층간소음 문제로 아래층 주민이 항의를 하자 현관에 액젓 그리고 동물 분뇨 등을 뿌리면서 보복을 한 이웃이 있었다고요? 예, 40대 여성 A씨인데요. 지난 2일부터 6일 사이에 남양주에 있는 한 아파트에서 이 아래층 주민 B씨의 층간소음 항의에 6차례에 걸쳐서 보복성 행위를 한 혐의를 받고 있습니다. 이 A씨는 고양이 분뇨와 간장 등을 B씨의 집 앞에 뿌리기도 했고 현관문에 레커칠을 해서 잠금 장치와 인터폰을 사용하지 못하게 하는 등 재산상 손해도 끼치기도 했습니다. B씨는 층간소음 문제를 항의한 뒤부터 A씨의 보복이 시작됐다라고 주장했는데요. B씨가 현관문에 설치한 CCTV를 보면 모자와 마스크로 얼굴을 가린 A씨가 세숫대야에 정체 모를 액체를 가득 담아서 현관에 퍼붓고 황급히 도망치는 모습이 포착되기도 했습니다. 이 액체는 멸치 액젓이었던 것으로 드러났는데요. 신고를 접수한 경찰은 A씨를 불러서 조사했지만 혐의를 전면 부인한 것으로 전해졌습니다. 경찰은 피해자 보호를 위해서 법원에 접근 금지 등 신청을 했고 법원은 A씨에게 5m 이내 접근 금지 명령을 내렸습니다.